ޔާރުންނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަންވީ ގޮތް ބުނެދޭށޭ. ހާދަ އުއްމީދެއް މަ ކުރީމޭ، ހާދަ އުފަލުން ލޯބި ދިނީމޭ. ދާންވީ މަގު އަންގާ ނުދެވޭހޭ، ވާން ތިހެންވީ ގޮތް ބުނެދޭށޭ. ޔާރުންނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަންވީ ގޮތް ބުނެދޭށޭ. މިހެން އެއްވެސް ލިޔުމެއް ރީމާޒްމެންނަށް ފެންނާނެތަ؟ ނޫން، ނުފެންނާނެ. އަޅުގަނޑު ހުންނާނެ ތި ހުރިހާ އެއްޗެއް ވަރަށް ރައްކާތެރިކަމާއެކު އޮފީހުގެ ތިޖޫރީ ރައްކާކޮށްފަ. އަހަރެން ބޭނުމެއްނޫން އިސާގަށްވެސް މިއިން އެއްޗެއް ފެންނާކަށް. އެމީހުންނަށް ފައިސާއަކީ އެއްވެސް އެއްޗެއް ނޫން. ދުވަހަކުވެސް ގިނައެއް ނުވޭ. މަދުވަނީ. ބޭބެ އެމީހުންނަށް އެއްވެސް އިތުބާރެއް ނުކުރައްވަންތޯ؟ ޝިޔާމް ކުރަންތަ؟ ޝިޔާމަށް އިތުބާރު ކުރެވޭނަމަ އަވަހަށް ބުނީސް. އާ، އަހަރެން ކުރަމޭ. ކޮންމެސް ކަންތައްތަކެއް އުޅޭތީނު ނުބުނެވިގެން ތިއުޅެނީ. އާ، އަހަރެން. ބޭބެ، މިހާރު މާ ބޮޑަށް ތި ތަދު އަރަނީ. އެހާ ބޮޑަކަށް ނާރޭ، އިރުއިރުކޮޅަކަށް ތަދުވެފަ ރަނގަޅުވޭ. ބޭބެ، ރަނގަޅުވަނީކީ ނޫނެއްނު ތީކީ. އަހަންނަށް ފެންނަނީ ޑޮކްޓަރަށް ދައްކަން ބޭރަށް ދާން އަވަހަށް. އަހަރެން އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ނިންމަންވެފަ. މިއިން އެއްވެސް ކަމެއް ރީމާޒްމެން ގާތު ނުބުނާތި. ތަނުން އެއްކަމަކީ ރިސޯޓް މުޅިން ވިއްކާލަން. ބޭބެ. އަހަރެން ބުނާ ގޮތަށް ކަންތައް ކުރޭ. އަހަރެން ޝިޔާމަށް ކިހާ ބޮޑަށް އިތުބާރު ކުރާތީ މި ހުރިހާ ކަމެއް ހަވާލު ކުރަނީ. އަހަންނަށް ރިސޯޓުން ލިބޭ ކުއްޔެއް އެހާ މުހިއްމެއް ނޫން މިހާރަކު. އަހަރެން ބޭނުންވަނީ ރިސޯޓު މުޅިން ވިއްކާލަން. އެންމެ ފަހުން އައި މީހުން ކިހާވަރެއްތަ ބުނީ؟ އެމީހުން ބުނީ 5 މިލިއަން ޔޫއެސް ޑޮލަރޭ. މިހާރު މިގެޔާ ރިހިވިލާޔާ ދެން ނަހަދާ އޮތް ގޯތީގެ މުޅި އެކު ބޮޑުމިނުގަ ކިހާވަރެއް ވާނީ؟ ނަހަދާ ގޯއްޗާއެކު އުޅޭނެ 24,000 އަކަފޫޓު. އަހަރެންގެ ބެންކް ބެލެންސުގަ މިހާރު ހުރީ؟ ބެންކް ބެލެންސުގަ ހުންނާނެ މިހާރު 25 މިލިއަން ދިވެހި ރުފިޔާ. ޒާހިރު ގާތު ބުނޭ، އަހަރެން ބުންޏޭ ބޭނުމޭ ވަރަށް ބޮޑަށް ބައްދަލުކޮށްލަން. މާދަމާ ޝިޔާމަށް ވަގުތެއް ވާނެތަ؟ ލައްބަ، ބޭބެ ބުނި ކޮންމެ އިރަކުވެސް އާދެވިދާނެ. ފެނިއްޖެތަ؟ މިތާކު ނެތް ތިކަހަލަ އެއްވެސް ކަމެއް. ނޭނގެ، ތީ ހަމައެކަނި އަހަންނަށް ނުހުޅުވޭ ވަތްގަނޑަކީ. އޭގެ ހުރި ބައްޕަ ކައިރި އެހީ ހޯދަން ފޮނުވާފަ ހުރި ސިޓީތައް. ގޭގެ ރަޖިސްޓްރީ ގަނޑެއް އެހާ ހިސާބުވެސް ނެތް. ބޭންކް ސްލިޕް ފޮތްތަކެއް ވެސް ނެތް. އެހެންވިޔަ ތީން އެއްވެސް އެއްޗެއް މިގޭގަ ނެތީ. ޝިޔާމްބެސް ވަރަށް މަކަރުވާނެ. އާ، ހަމަ ރަނގަޅަށް ތިބުނީ. އެއީ އެއްވެސް ބޮލެއް ހުރި މީހެއް ނޫން. ނިދަނީ؟ ކީއްވެ ރީމާސް މިތާ ނިދާފަ؟ ރީމާޔާ ދެމީހުން ވާހަކަ ދައްކަން ތިއްބަ ރީމާއަށް ނިދުނީ. އަހަރެން ފާހަނާ ގޮނޑަކުން ތިއައީ. ކީއްކުރަން ތިއުޅެނީ؟ މިއުޅެނީ ބޭބެ މި ފޮނުވާ ސިޓީތަކެއް ހޯދަން. ހަމަ މިހާރު؟ ކިހިނެއްވީ؟ އެނގުނީ ކަންނޭނގެ. ރަހުމާ! ރަހުމާ، ހާދަ ކޮޓަރިތެރެ ރީއްޗޭ. ރަހުމާ، ފެންވަރަނީތަ؟ މި ނިކުންނަނީ. ކޯޗެއް، ކޮން ވަތްގަނޑު ހުޅުވީ؟ ކޮން ވަތްގަނޑެއް؟ ކޮން ވަތްގަނޑެއް؟ ރަހުމާ ހީކުރީ އަހަރެން މީ މޮޔައެއް ކަމަށްތަ؟ އަ؟ އަހަރެން ނުލާ ރީތިކޮށް ތަރުތީބުކޮށްފައި ވަތްގަނޑުގަ ސިޓީ އުރަތަކާ އެއްޗެހި ބަހައްޓާފަ ހުންނާނީ. އަހަރެން އެ ހުޅުވިތަނުން އަހަންނަށް އެނގިއްޖެ ކަލޭމެން އެ ހާވާފަ ހުރިކަން. އަދި މިއަދު ރީމާސް ވެސް މިތާނގަ ނިދާފަ އޮވެއްޖެ. އަހަރެން ދިޔައީ އަހަންނަށް ހުރިހާ ކަމެއް އެނގިގެން އަހަރެން މިތާ ޒުވާބު ނުކުރަން ވެގެން ނުކުމެގެން ދިޔައީ. އަހަންނަށް އެނގޭ ރީމާސް ވެސް ހޭލާ އޮތްކަން. މިހާރު ދެން ރަހުމާމެން ކަންތައް ހައްދު ފަހަނައަޅާ ތި ދަނީ. އެ ވަތްގަނޑުގަ ހުންނާނީ ހުސް ސިޓީ. ނިކަމެތިން ފޮނުވާފަ ހުރި ސިޓީ. ރަހުމާމެން ބޭނުން އެއްވެސް ލިޔެކިޔުމެއް އޭގެންނެއް ނުފެންނާނެ. ހަނދާން ކުރާތި، މީގެ ފަހުން އަހަރެން ނުހުޅުވަން ބުނާ އެއްވެސް ތަނެއް ހުޅުވައިގެނެއް ނުވާނެ. ކިހިނެއް ވެގެންތަ ރަނގަޅު އާއިލާއެއް ލިބުނީމަ ރީތިކޮށް އުޅެން ނޭނގެން ތި އުޅެނީ؟ އަހަރެން ތެދުވެރިވީމަ، އަހަރެން ވަފާތެރިވީމަ، ރަހުމާއަށް އެވަނީ ހުތުރުކަމަކަށް ދޯ؟ ބަލަ، ދުނިޔޭގެ އެދުންވެރިކަން އޮންނަންވާނީ ވަކި ހައްދެއްގެ ތެރޭގަ ނޫންތަ؟ އަހަރެން ހިތަށް އަރާ. ކީއްވެ ތި ހުއްޓާލީ؟ ތި ހިތަށް އަރާ އެއްޗެއް ނިކަން ބުނެބަލަ. އަހަރެން ހިތަށް އަރާ އަންހެނުން ތެރޭވެސް ހާދަ ތަފާތު މިޒާޖުގެ މީހުން އުޅޭ. ތަންކޮޅެއް ތިލަކޮށް ބުނެދީފާނަންތަ؟ އަހަރެން ގެޔަށް ގޮއްސިއްޔާ ރަހުމާ ކަމަކީ އަބަދު އަހަންނާ ޒުވާބު ކުރުން. ޔުމްނާ ބުނެބަލަ، އަޅެ މީ ރީތި ގޮތެއްތަ؟ އަހަރެން ހީކުރީ ޝިޔާމް އުޅެނީ ވަރަށް ހިތްހަމަޖެހިގެންނޭ. އަހަރެން ހިތަށް އަރާ ޔުމްނާ ކަހަލަ ކުއްޖަކަށް ރަހުމާ ވީނަމޭ. ތީ ދެން ކޮން ވާހަކައެއް؟ ހަމަ ރަނގަޅޭ ބުނީ ޔުމްނާ. ޔުމްނާގެ މޫނަށް ބަލާލީމަސް އަހަންނަށް އެނގޭ ޔުމްނާގެ މޫނުމަތީ އެއްވެސް ކަހަލަ މަކަރުވެރިކަމެއް ނެތްކަން. އެހެން އިހުސާސްވިޔަސް އެއީ ހާދަ ބޮޑުވަރެކޭ. ރަހުމާ ފެނުނީމަ ހިތަކަށް ނާރާތަ؟ ތި ސުވާލު ޖަވާބު ދީފިއްޔާ ޔުމްނާ ބުނާނެ ޝިޔާމް ހެދީ ބޮޑު ދޮގެކޭ. ބުނަން ތިއުޅެނީ ކީކޭ؟ މިހާރު އަހަރެން ހިތަށް އަރާ ރަހުމާއާ ދޭތެރޭ ކުރީއްސުރެ ހިތްހަމަ ނުޖެހޭ ކަމެއް އޮތޭ. އެކަން އަހަންނަށް ވިސްނަން އުނދަގޫވި. މިހާރު މި އެނގެނީ ލޯބިވެގެން އުޅޭއިރު ވާގޮތަކީ އެކަކު އަނެކަކު އުނި ސިފަ މަތިން ހަނދާން ނައްތާލެވެނީ. ރަހުމާއަށް ވިސްނަދީބަލަ. ކިހާ ވަރަކަށް ވިސްނާދޭނީ؟ އަދި ވިސްނޭނެ. އޭރަށް ބުނާނެ ރަހުމާ ކަހަލަ މީހަކަށް ޔުމްނާ ވީނަމޭ. ދުވަހަކުވެސް އެހެން ބުނާކަށް ނުޖެހޭ. އެ ހަމަ ޔަގީންކަމެއް. އަހަރެން ތިހާ ރަނގަޅު ނުކޮށްބަލަ. އަދި ނޭނގޭނު އަހަރެން. ތިޔަސް ރަނގަޅު މީހުން ގޮތެކޭ. އެނގޭތަ އެކަން؟ ރަނގަޅު މީހުންނެއް ނޭދޭނެ އަނެކުން އޭނަގެ މައްޗަށް ތައުރީފް ކުރާ އަޑު އަހާކަށެއް. ދެން ހުއްޓާލާ. މިއަދަށް ފުދޭވަރު ވެއްޖެ. ހިނގާ އަހަރެން ބޭކަރީއަށް ލައިދޭން. އަވަހަށް ހިނގާ. އަހަރެން އަބަދުވެސް ބުނަމެއްނު އަހަރެން ކައިރި ގިނަގިނަ ކަންތައް ކޮށްދޭށޭ، އަހަރެން ވަރަށް އުފާވޭ. އަވަހަށް އަންނަ. ކޮންތާކަށް؟ ކާކު ހޯދަން؟ މި މިޒްނާ ހޯދާލަން. މި ކަލޭގެ ގެތަ؟ ނޫނީ އެ ކަލޭގެ އަންހެނުންތަ؟ ގޭގެއަށް ވަންނައިރު ސަލާން ގޮވުމެއްވެސް ނެތީތަ؟ ފިރާ. އޭ މިޒްނާ، މި ކަލޭގެ ގެއެއް ނޫން އިނގޭ. މިގެ ފާޑުފާޑު މީހުން ނުވައްދާތި. އަހަރެން ހަމަ ހައިރާން ވެއްޖެ. ރީމާސް ތިޔަވަރު ރީތިކޮށް މީހުންނާ ވާހަކައެއް ނުދެއްކޭނެ. ތީ އަހަރެންގެ ފަރާތުން ދަސްވި ގޮތްތަ؟ ބައްޕަ ކޮންމެހެން އަހަންނަށް ނަސޭހަތް ދޭނެ ކަމެއް ނެތް. ދެން ކާކު ނަސޭހަތް ދޭނީ؟ ފިރިމީހާތަ؟ ކީއްވެތަ އަހަރެންގެ ފިރިމީހާ ޖައްސާލައިގެން ތި އުޅެނީ؟ އޭނަ ކީއްތަ ކުރީ؟ އޭނަ އެއްވެސް ކަމެއް ނުކުރޭ. ދަރިފުޅުގެ ކިޔެވުން ވެސް ހަލާކެއް ނުކޮށްލަ. ދިރިއުޅުން ވެސް ކައެއް ނުލާ. އަހަރެން ކައިވެނި ކުރީ ކިޔަވާ ހިތް ނުވާތީވެ. އެއީ ސިރާޖާ ބެހޭ ކަމެއް ނޫން. ރީމާސް ރުޅިއައިސްގެން ތިއުޅެނީ ބޭނުން ގޮތަކަށް ކަންތައް ނުކޮށްދޭތީ. މިޒުނާ ދެކެ ކިތަންމެ ރުޅިއަޔަސް އަހަރެންގެ ގޮތެއް ބަދަލެއް ނުކުރާނަން. އަދި އަހަރެންގެ މުދާވެސް ބަހާފަ ކަލޭމެންނަށް ދޭކަށް ގަސްތެއް ނުކުރަން. އެކަން އެހެން ކުރެވޭނީ އަހަރެން މަރުވި ދުވަހަކުން. އަހަންނަށް އެނގޭ އެހީ ހޯދަން އަންނަ މީހުންނަށް ދޭވަރު. ދަރިއެއްކަމަކު އެންމެ 6000 ރުފިޔާއިން އުޅެވޭނެތަ؟ އަހަރެން ވިޔަ ކާރެއް ބޭނުމެއް ނުވާނެތަ؟ ކާރު އޮންނާނެ ގޭގަ. އެއީ ވަކި މީހެއްގެ އެއްޗެއް ނޫން. އަހަރެންގެ އުއްމީދުތައް ނަގާލީމަ ހުރިހާ ކަމެއް ރަނގަޅަށް ކޮށްދޭނެ ކަމަށް ހީ ނުކުރާތި. އަހަރެން ކައިވެނި ކުރުމަކީ ބައްޕަގެ އުއްމީދުތައް ނަގާލުންތަ؟ ކައިވެނި ކުރުމަކީ އުއްމީދުތައް ނަގާލުން. މެލޭޝިޔާގަ އުޅުނީ ކިހިނެއް؟ މިހާރު ތިއުޅެނީ ކިހިނެއް؟ ފިރިމީހާ ގޮތެއް އެބަހުރިތަ؟ ދެ ފިހާރައިން ކުރެ ފިހާރައަކަށް ދަނީކީ ނޫން. ދެފައި ދަމާ ނިދުން ނޫނީ ކޮބާ ކުރާ ކަމެއް؟ ބައްޕަ ކިތަންމެ ރުޅިއަސް އަހަރެން އުޅޭނީ އޭނަޔާއެކީ. އަހަންނަށް ލިބޭ ކޮންމެ އެއްޗަކީ އޭނައަށް ވެސް ލިބޭނެ އެއްޗެހި. ތީ ވަސިއްޔަތެއް ނޫންތަ؟ ތީ މިޒުނާ މަންމަ މަރުވުމުގެ 6 މަސް ކުރިން އަހަންނަށް ފޮނުވި ސިޓީއެއް. އޭރު ވަރަށް ބަލިވެ ކަންނޭނގެ އުޅޭނީ. އެކަމަކު އަހަރެން ގާތުގަ އެ ވާހަކައެއް ނުބުނޭ. ސިޓީގަ ތިޔަހެން ބުނީ. މިޒުނާ ބަލާދޭށޭ. މިޒުނާ ކޯސް ނިމެންދެން މިގޭގަ ބަހައްޓާދޭށޭ. މިޒުނާ މިގެއިން ނުކުމެ ހިނގައްޖިއްޔާ، މިޒުނާ މަންމަގެ ވަސިއްޔަތް ފުރިހަމަ ކޮށްދެވޭނެތަ އަހަންނަށް؟ އަހަރެން ދުނިޔޭގަ ހުއްޓަ މިޒުނާ މިގެއިން ނުކުމެ ގޮސްގެން ނުވާނެ. ކީއްވެތޯ އަޅުގަނޑު މަންމަ އެހާ މުހިއްމީ؟ އާދެ އިށީން. އެއީ މިޒުނާގެ ކާފަޔާ އަހަރެންގެ ބައްޕަޔާ ވަރަށް ގާތް ދެ އެކުވެރިން. ކުރީގަ އަހަރެން ބައްޕަ ވަރަށް ގިނަ މިޒުނާމެން ރަށަށް ވެސް ގޮސް އުޅޭނެ. މިޒުނާ ކާފަޔަށްވުރެން ކުރިން އަހަރެންގެ ބައްޕަ ނިޔާވި. އޭރު އަހަރެން ވެސް މިޒުނާ ކާފަޔާ ވަރަށް ރައްޓެހި. އަހަރެން ނުދެކެން މިޒުނާ ކާފަ ކަހަލަ ފިރިހެނެއް. ދުނިޔޭގެ މުދަލެއް ފައިސާއެއް ބޭނުންނުވާ ހަމައެކަނި މީހާ ކަންނޭނގެ މިޒުނާ ކާފަޔަކީ. އަޅުގަނޑު ނުވެސް ދެކެން ކާފައެއް. މަންމަ ވަރަށް ކުޑައިރު ކާފަ މަރުވެއްޖެ. އެއީ ތެދެއް. މިޒުނާ މިގެއިން ގޮސްގެން ނުވާނޭ މިބުނީ ރީމާޒުމެން ރުޅިއަރުވާކަށް ނޫން. މިޒުނާ ބެލެހެއްޓުމަކީ މިއަދު އަހަރެންގެ ވަރަށް ބޮޑު ޒިންމާއެއް. މީގެ އަސްލު ކޮބާތޯ؟ އެއީ އަހަރެންގެ އެއްޗެއް. މޮޔަވެގެންތަ ތިއުޅެނީ؟ ކޮޓަރިތެރެއަށް މީހަކު ވައްދައިގެން އުޅޭކަން ގޭމީހުންނަށް އެނގިއްޖެޔާ މާ ރަނގަޅެއް ނުވާނެ. ގޭމީހުންނަށް އެނގޭނެ އަހަރެންގެ ގޮތް. ދޮރެއް ހަލާކެއް ނުކުރަން، ތަޅެއް ހަލާކެއް ނުކުރަން. ކާކު ދެން ގަބޫލު ކުރާނީ؟ މިހެން ގޮތެއް ވެއްޖެ އަހަރެން ބުނާނެ ޔުމްނާއޭ ވެއްދީ. މިހާރު ކޮން ރުޅިއެއް އަންނާކަށް؟ ސިރާޖަކީ ގޮތެއް ނެތް މީހެއްކަން މިހާރު އެނގިއްޖެ. މިހާރު ދޯ އެނގުނީ؟ ތީ ރަށުގަ އުޅުނުއިރު ނޭނގޭތަ؟ ކީއްކުރަން މިގެއަށް ތިއައީ؟ ހަމަ ލޯބިވާތީ. ކިހާ ގޮތެއް ނެތް. އިސާގެ ކޮއްކޮއާ އިނދެގެން ހުރެ. އިސާގު އެއީ ކާކު؟ ޔުމްނާ އިސާގާ ރައްޓެހިން އުޅޭތީތަ؟ އިސާގު މާ މޮޅު މީހަކަށް ވެގެން އުޅެނީ. ކަލެއަށް ހީވަނީ ދޯ އިސާގު މާ ބޮޑު މުއްސަންޖެކޭ. އެހެނެއް ނުވާނެ. އޭނަ ބައްޕަޔަކީ އެޔަށްވުރެ ބޮޑަށް ދަހިވެތި މީހެއް. އަހަންނަކަށް ނުއެނގޭނެ މީހުން ރީމާޒާ ދޭތެރޭ ކަންތައް ކުރާގޮތް. އަހަންނާ ދޭތެރޭ ކަންތައް ކުރާގޮތަށް ހަމަ ކަލެޔާ ދޭތެރޭ މީހުން ކަންތައް ކުރާނެ. ސިރާޖްގެ މޫނަށް ބަލާފަ އިނގޭ ތީ ނުބައި މީހެއްކަން. ރާމިޒްގެ މޫނުން ފެންނަނީ މާތްކަން. ހީވާ ގޮތް ދޯ؟ މިހާރު ހިތަށް އަރާ ރީމާޒާ ނީނދެވުނަމޭ. އެގެއަށް ވަނީމަ ހީވަނީ ބޮޑު ގަނޑުވަރެއްހެން. އެކަމަކު އެ ގޭ މީހުންނަށް ބޮޑު ޖަލެއް. ކީއްކުރަން އަހަންނަށް ތި ވާހަކަތައް ތި ކިޔާދެނީ؟ އެ ޔުމްނާ ސަލާމަތް ކުރަން ވެގެން. އަހަންނަށް އެނގޭ އަހަރެން ސަލާމަތްވާނެ ގޮތް. ސިރާޖަކަށް ނުޖެހޭނެ ކިޔާދޭކަށް. ހާދަ ގޮތުގައޭ ތި އިންނަނީ. ހަނދާނެއް ނުވޭތަ ރަށުގަ އަހަންނާއެކު އުޅުނު ގޮތް؟ ކޮން ގޮތަކަށް އުޅުނީ؟ ސިރާޖު ހީކުރާ ގޮތް ދޯ؟ ބޭނުން ގޮތެއް އަހަންނަށް ނެހެދުނީމަ. ދެން ސިރާޖު އުޅުނީ ކިހިނެއް؟ ހީކުރަނީ އަހަންނަށް ނޭނގެޔޭ. އެ ހުރިހާ ވާހަކައެއް އަހަރެން ރީމާޒަށް ކިޔާދީފިއްޔާޔޯ؟ މަރިޔަމް ކިޔާދިނީތަ؟ ކޮއްކޮ ކިޔާދިނީކީއެއް ނޫން. އަހަންނަށް އެނގޭ ސިރާޖާ ކޮއްކޮއާ ދެމީހުންގެ އޮންނަ ގުޅުން. ކޮއްކޮ އެކަނިތަ؟ ރަށުގެ ކިތައް ކުދިންނަށް އޮޅުވާލި. އެއީ ދައްކާކަށް މާ ރީތި ވާހަކައެއް ނޫން. އެ ވާހަކަތައް ދައްކައިފިއްޔާ މިހާރު ތިއުޅޭ ދިރިއުޅުން ވެސް ނޫޅެވޭނެ. ރީމާޒް ސިރާޖާ ހެދި އުޅޭގޮތް ފެނުނީމަ އަހަރެން މިހުންނަނީ ހައިރާންވެފަ. އެއޮއް ކިޔަވައިގެން ހުރި މުއްސަނދި ކުއްޖާއަށް ތި ނުބައި މީހާގެ ހަގީގަތެއް ވެސް ނޭނގުނު ވިއްޔަ. ތިހުރިހާ ވާހަކަ ކިޔާދޭނީތަ؟ އަހަރެންގެ އަގު ގޮވައިފިއްޔާ އެނޫން ގޮތެއް ނުވާނެ. މިވަގުތު މިތަނުން ނުނިކުމެއްޖެއްޔާ ހަމަ ތެދެއް މި ބުނީ. މާދަމާގެ އިރުއެރުން އަހަންނަށް ލަސްވާނެ. އަހަރެން ހުންނާނީ ރީމާޒް ކައިރީގަ. އަހަރެން މިތަނަށް ކާން ނާންނާތީ ޔަހުޔާމެން ދެރަ ނުވާތި. ކެވޭ އެއްޗެއް ކޮޓަރީގަ ކާލަން އަހަރެންނަށް މާ ހިތްފަސޭހަ. ޔަހުޔާމެންނަށް އެނގޭނެ އަހަރެން އުޅެން ބޭނުންވާ ގޮތް، އަހަރެންގެ މިޒާޖު، އަހަރެންގެ އާދަތައް. އަހަރެންނަކީ ބޮޑާ މީހެއް ނަމަ، ޔަހުޔާ ތި ގޮނޑީގަ އިށީނދެ އިނދެވުނީސްތަ؟ އަހަރެންނަކީ ވަރަށް އެހެން ކަހަލަ ދިރިއުޅުމެއް އުޅެން ބޭނުންވާ މީހެއް. މިކަހަލަ ބަސް ގަބޫލު ނުކުރާ ކުއްޖަކަށް އޭނަ އެވީ ކިހިނެއް ވެގެން ކަމެއް އަހަންނަކަށް ނުވިސްނުނު. މި ދުނިޔޭގެ ހުރިހާ ކަމަކީ ވެސް އިމްތިހާނެއް ނޫންތަ؟ ތީ ވަރަށް ރަނގަޅު ތެދެއް ޔަހުޔާ. ނިކަން ބަލާބަލަ. ފައިސާ ހުރެގެން ބައްޔެއް ފަސޭހަވާނަމަ، އަހަރެންގެ މި ބަލި ފަސޭހަވީސް. ބަނޑު ކަފާލައިގެން ކުރި އޮޕަރޭޝަން ވެސް އެއްވެސް ތާކުން ތާކު ނުޖެހޭ. ޑޮކްޓަރުން އެބުނީ އެއްވެސް ކަމެއް ނުވި. ޔަހުޔާމެންނަށް ހީވާނެ އަހަރެން މިހެން އުޅުނީމަ ހަމަ ރަނގަޅޭ. އެހެނެއް ނޫން. އަހަރެންގެ ބަނޑަށް މިއަރާ ތަދު ދެނެވޮޑިގެންވާނީ މާތް ﷲ. އަނެއްކާވެސް ބޭރަށް ދުރުވާން ބޭނުންތޯ؟ ކޮން ކަމަކަށް؟ ކެންސަރަކީ ކޮން އެއްޗެއްކަން އަހަންނަށް ރަނގަޅަށް އެނގޭ. އަހަރެން ދުނިޔެއިން ނިމިގެން ހިނގާދާނެތީކީ އަހަރެން ދެރައެއް ނޫން. އަހަރެން ދެރަވަނީ އަހަރެން ނެތް ދުވަހަކުން އަހަރެންގެ ދެކުދިން އުޅޭނީ ކިހިނެއްކަން ނޭނގޭތީ. ތިކަހަލަ ވާހަކަ ނުދައްކާ ރާމިޒު. އަހަރެން ދެރަވަނީ ރީމާޒުމެންގެ އެހެރަ ދުނިޔޭގެ އެދުން ބޮޑުކަމުން. އަޅެ އެންމެ ފަހަރަކުވެސް ކީއްވާނީ ހިތްހެޔޮކަމާއެކީ އަހަންނަށް އަނގައިން ބުނިއްޔާ؟ ހިތުގަ ކޮންމެ އެއްޗެއް އޮތަސް އެކަން ސިއްރުކޮށް ބޭއްވިދާނެ. އެހެން ނޫންނަމަ އަހަރެން ވިސްނަން ޖެހޭނީ އަހަރެންގެ ބައްޔާ މެދުގައެއްނު. މިހާރު އެ ވިސްނަން ޖެހޭ ހުރިހާ ކަމަކަށް. އަހަރެން ކަންތައް ކުރާނެ ގޮތް އެނގޭނީ ހަމަ އަހަންނަށް. އަހަރެން މަރުވީމަ ކަލޭމެން އެއްވެސް މީހަކު ޝަކުވާ ނުކުރާތި. އަހަރެން މިނާނީ އެމީހަކު މިނާ ނާޅިއަކަށް. ޝިޔާމްބެ މިކަމާ އުޅެގެންނޭ ވާނީ. ބުނި އަނެއްގެ އެޕާޓްމަންޓް ދޭށޭ. ރީމާޒް ބައްޕަ ބުނާ ގޮތް ނޫން ގޮތަށް ޝިޔާމް ނުހަދާނެ. އަދިވެސް ބުނެބަލަ. ކިތައް ފަހަރު މިހާރު ބުނާނެ. ޝިޔާމް ބުނަނީ އެގޭ ހުރިހާ ތަނެއް ހުންނާނީ މިހާރު ކުއްޔަށް ދީފަ، މަހަކު 100,000 ރުފިޔާ އޭގެން ލިބޭނެ. ޝިޔާމްބެއަށް ވެސް ބައްޕަގެ އެކައުންޓް ބޮޑުވީމަ ނިމުނީ ދޯ؟ އަތުގަ ފައިސާއެއް ހުރޭތަ؟ ރާމިޒްބެ ދޭ އެއްޗެއް ނޫން އެހެން އެއްޗެއް ނުލިބޭ. ފައިސާކޮޅެއް ދޭށޭ ރީމާޒް ބުންޏަސް ޝިޔާމްގެ އަތުން ދެނީ. ޝިޔާމްބެއަކީ ހަމަ ބައްޕަ ކަހަލަ މީހެއް. ދިރިއުޅުމުގަ މަޖާކުރާކަށް ނޭނގެ. އަހަރެން ވިސްނާ ކަމެއް ބުނަންތަ؟ އަހަރެން ހިތަށް އަރާ ބައްޕަ ހާދަ ބޮޑެތި އުފާތަކާ ދުރުގައޭ އުޅެނީ. މަންމަ މަރުވި ފަހުން ވެސް ކައިވެންޏެއް ނުކުރެވިއްޔާ. ކިހިނެއް އެނގެނީ ކައިވެނި ނުކުރާ ކަމެއް؟ ބައްޕަގެ ނެތް މި ޒަމާން ސްޓައިލެއް. އެހީ ހޯދަން މީހުންނަށް ލާރި ދެވެނިކޮށް އެ ނިމުނީ. އަންނަ ކޮންމެ މީހަކަށް 100 ޑޮލަރުން، 200 ޑޮލަރުން ދޭން ޖެހޭތަ؟ ރާއްޖޭގެ އެހެން މުއްސަނދިން ވެސް އެބައުޅޭ. އެއިން މީހަކު ނުކުރާ ކަމެއް ކީއްކުރަންތަ ބައްޕަ ކުރަންވީކީ؟ ނޭނގެ، ޝިޔާމުގެ ހުންނަނީ ހަމަ އެގޮތް. އެއްކަލަ ދެމީހުން ވީމަ ކަންނޭނގެ އެގޮތަށް އެހުންނަނީ. މާ ލަސްވެއްޖެ ދޯ؟ ނޫނޭ، ހަމަ ދެންމެ މިއައީ. ކޮބާ؟ ކޯޗެއްތަ ގެންނާނީ؟ ޝިޔާމް އަބަދުވެސް ގެންނާނީ ޓޫނާ ސްޓިކް. އަހަންނަށް ގެންނާނީ ފިޝް އެންޑް ޗިޕްސް. މަހޭ ހަށިގަނޑަށް ރަނގަޅީ. ބަތެއް ކަމަކުނުދާނެ. އަހަރެން ވާހަކަ ދައްކާލަން ބޭނުމޭ ބުނެފިއްޔާ މި ނޫން ތަނަކަށް ނޫނީ ނާދެވޭ. އެ ކީއްވެތަ؟ ހަމަ ހާއްސަވީމަ. ކޮބާ ކިހިނެކޭ ވީ؟ ފާތުން ދައްތަ މިއަދު ބުނެފި ކޮޓަރި ކުލި 3000 ރުފިޔާއޭ. އަހަންނަށް މި ދިމާވަނީ ހުސް ދަހިވެތިންނާ. ގައިމު މީގެ 2 މަސް ދުވަސް ކުރިން އަހަރެން ކައިރި ބުނީ 2500 ރުފިޔާއޭ. ކީއް ކުރާނީ؟ ޝިޔާމް ގަބޫލުވިއްޔާ އަހަރެން ކޮޓަރި ދޫކޮށްލަފާނަން. ނޫނޭ، ހަމަ ތިގޭގަ ހުންނަން ޖެހޭނީ. އެހެން ތާކަށް ދިޔައިމަ މާ ގޯސްވާނެ. އަނެއްކާ މިހާރު އެގޭގަ ތިބީ ޔުމްނާގެ ރައްޓެހިންނެއްނު. އެމީހުންނަށް އެނގޭނެ ހުރިހާ ކަމެއް ވެސް. އަހަރެން ދީފާނަން 3000 ރުފިޔާ. ތެންކް ޔޫ. އަހަރެން ވަރަށް ލަދުގަނޭ. ކީއްވެ ލަދުގަންނަން؟ އަހަރެން ޔުމްނާއަށް 100% އިތުބާރު ކުރަމޭ. ނާހާތި އިނގޭ ކީއްވެގެން. ކިހިނެއް؟ މުދައްރިސް، އަޅުގަނޑު ވާހަކައެއް އަހާލަންތޯ؟ އިއްޔެ ބުނުއްވީމެއް ނޫންތޯ އަޅުގަނޑުމެން ރަށަށް ކުރީގަ މާލޭގެ ވަރަށް މަޝްހޫރު މީހުން ގޮސް އުޅޭ ވާހަކަ؟ އެމީހުންގެ ތަފްސީލެއް ދެއްވިދާނެތޯ؟ އިއްޔެ އަހަރެން ބުނީ ހަމަ ރަނގަޅު ވާހަކައެކޭ. މާލޭގެ ވަރަށް މަޝްހޫރު އާއިލާތަކުގެ މީހުން ކުރިން ތިޔަ ރަށަށް ގޮސް އުޅުނު. އަދި ބައެއް މީހުން ވަރަށް ގިނަ ދުވަހު ދިރިވެސް އުޅުނު. މާލޭގެ ބޮޑެތި އާއިލާތަކުގެ މީހުން ރަށްރަށުގެ މީހުންނާ ކައިވެނިވެސް ކޮށް އުޅޭ ނޫންތޯ؟ އެކަހަލަ ކަމެއް. ވަރަށް ގިނަ މީހުން އެބަހުރި ތިރަށުގެ އަންހެނުންނާ ކައިވެނިކޮށްފަ. މިޒްނާ އެނގޭނެ ކަންނޭނގެ. މާލޭގެ ބޮޑެތި އާއިލާތަކުގަ ތިރަށުގެ ވަރަށް ގިނަ ރީތި އަންހެނުން ހިމެނޭކަން. އެއީ އެގޮތަށް ތިރަށަށް ދާ މީހުން އިނދެގެން ގެންނަ މީހުން. އަޅުގަނޑު ބޭނުންވޭ އެކަހަލަ މީހުންގެ ނަންތަކެއް. ލިބިދާނެތޯ؟ މާދަމާ އަހަރެން ގެނެސްދޭނަން އޭގެ ލިސްޓު. އަދި މިޒްނާ ބޭނުންވިއްޔާ އަހަރެން އެހެން ކަމެއް ވެސް ކޮށްދޭނަން. މިޒްނާ އަހަރެންގެ ފިލާވަޅުތަކަށް ވަރަށް ސަމާލުކަން ދެމެއްނު ދޯ؟ މާދަމާ އަހަރެން ގެނެސްދޭނަން އަހަރެން ލިޔެފައި ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް. އެއީ މާލެއިން ތިޔަރަށަށް ދިޔަ މީހަކާ ބެހޭ ވަރަށް އަސަރުގަދަ ވާހަކައެއް. ބޭނުންތަ؟ މާދަމާ ގެއަށް ދިއުމުގެ ކުރިން އަހަންނާ ބައްދަލުކޮށްލާ އިނގޭ. ލައްބަ. އަހަރުންނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަން ވީ ގޮތް ބުނެދޭށޭ. ހާދަ އުއްމީދެއް.